శుభకార్యాలకు పూజార్ల కోసం వెతుకుతున్నారా? పూజారీస్.com లో అతి తక్కువ ధరలకే పూజార్లను ముందే బుక్ చేసుకోండి. వెంటనే కాల్ చేయండి. తెలంగాణ వ్యాప్తంగా పలు చోట్ల భారీ వర్షాలు కురుస్తున్నాయి. దాదాపు అన్ని జిల్లాల్లో కుండపోత వర్షం కురుస్తోంది. దీంతో వాగులు వంకలు పొంగిపొర్లుతున్నాయి. మహబూబాబాద్ జిల్లా నెల్లికుదురు మండలం రావిరాల ప్రధాన రహదారిని వరద నీరు ముంచెత్తింది. దీంతో రహదారిపై RTC బస్సు, ఓ కారు వరదలో చిక్కుకున్నాయి. అప్రమత్తమైన పోలీసులు బస్సులో చిక్కుకున్న వారిని JCB సహాయంతో సురక్షితంగా బయటకు తరలించారు. సుమన్ టీవీలో మీ పర్సనల్ అండ్ బిజినెస్ ప్రమోషన్స్ కోసం కింది నెంబర్కి కాంటాక్ట్ చేయండి.